ธรรมจากวัดสันทราย ในช่วงสารธรรมยามดึกทุกวันจันทร์ เวลา 4 ทุ่มถึง 5 ทุ่ม อาตมาภาพพระครูวรสุตเขต เจ้าอาวาสวัดสันทราย อำเภอชัยปราการ ก็มาทำหน้าที่นำเสนอเกร็ดธรรมสารธรรมให้กับท่านผู้ติดตามรับชมรับฟังทุกท่านได้รับฟังกั๋น ในช่วงเวลายามดึกกั๋นจาอี้เนาะ ศรัทธาญาติโยม ก็ต้องขออนุโมทนากับทุกท่านตวยตี้ก็ยังตวยติดตามรับฟังกั๋นอยู่เนาะ ก็ทุกวันจันทร์เฮาก็มาปะกั๋นในช่วงเวลายามดึกกั๋นอย่างอี้เนาะญาติโยม หลังจากตี้เฮารับฟังนะช่วงเจ๊านะ ตี 5 จ๋นเถิง 6 โมงนะ รายการธรรมะยามเจ๊า แล้วก็ช่วงยามดึกนะ ช่วงยามดึกนะ ศรัทธาญาติโยมนี่ก็มาปะกั๋นแหม แล้วก็นะ วันนี้นี่ก็ช่วงภาคค่ำยามคืน วันนี้ก็บ่ได้จัดรายการเนาะ บ่ได้พบปะกับทุกท่าน ก็ลาหนึ่งวัน ก็เพราะว่าไปงานศพ ศรัทธาญาติโยมเนาะ ไปแสดงธรรม ไปเตสน์ธรรมงานศพ ก็ปิ๊กมาก่อนหน้านี้สักกำเนี่ยนะญาติโยมเนาะ เข้ามาแล้วก็เข้ามาเปิดเครื่อง แล้วก็มาพบปะกับทุกท่านกั๋นอย่างนี้ก็เรียกว่าทำเวลาเต็มที่เนาะ หลังจากไปเตสน์งานศพมาแล้วก็มาพบปะกับทุกท่านตามเวลานัดหมายเนาะ 4 ทุ่มถึง 5 ทุ่ม รายการสารธรรมยามดึกก็ปะกับทุกท่านนะ ในส่วนของสถานีวิทยุออนไลน์วัดสันทราย แล้วก็ลิงก์สัญญาณไปตี้สถานีวิทยุวัดฝายหินนะ คลื่น 104.50 เมกะเฮิรตซ์ตวยนะ ในช่วงเวลายามดึกอย่างนี้ ก็ต้องนะ ขอขอบพระคุณนะ ท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจนะ ผอ. สถานีวิทยุนะ วัดฝายหินนะ ตี้ก็ลิงก์สัญญาณไปทุกวันจันทร์นะ ก็ต้องขอขอบคุณเป๋นอย่างยิ่ง แล้วก็ตอนนี้ท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็ยังติดตามรับชมรับฟังอยู่ในช่วงเวลานี้ ก็ขอบพระคุณเป๋นอย่างยิ่ง แล้วก็อนุโมทนากับโยมตี้ใจ๊จื้อว่าคนนิรนามตางอำเภอฝางนะ เข้ามาติดตามรับชมรับฟัง โยมสิริพร งิ้วสูง เข้ามาติดตามรับชมรับฟังในช่วงเวลานี้ แล้วก็เยาวชนนะ น้องกัญญารัตน์ ชัยวุฒินะ เข้ามาติดตามรับชมรับฟัง ขอบคุณท่านชยาภินันโทภิกขุนะ เข้ามาติดตามรับชมรับฟัง อนุโมทนากับโยมแม่จันเป็ง ทาคำ ตางบ้านป่าแดง เข้ามาติดตามรับชมรับฟัง อนุโมทนากับโยมแม่จงดี เชื้อกันทา ตางบ้านสันทรายคลองน้อย อำเภอฝาง เข้ามาติดตามรับชมรับฟัง แล้วก็คอมเมนต์เข้ามาตวย กราบไหว้สายามดึกเจ้า ฟังอยู่เจ้าข้า อนุโมทนาตวย อนุโมทนากับโยมศิลา ปินตาสาม เข้ามาติดตามรับชมรับฟังในช่วงเวลานี้นะ ขอบคุณท่านสิริพงษ์ สามใบ ตางอำเภอสันป่าตอง เข้ามาติดตามรับชมรับฟัง แล้วก็คอมเมนต์มาตวย ไหว้สาท่านอาจารย์พระครูสันป่าตอง ชัดเจนครับ ขอถวายกำลังใจครับผมนะ ก็ขอบคุณเป๋นอย่างยิ่งเนาะ กับท่านสิริพงษ์ สามใบ ตางสันป่าตอง เข้ามาติดตามรับชมรับฟัง แล้วก็อนุโมทนากับโยมพงษ์รัตดา ปัญญารักษ์ ตางป่าแดง เข้ามาติดตามรับชมรับฟัง เข้ามาแล้วก็กดไลค์กดแชร์กั๋นไปตวยเนาะ ญาติโยมทุกท่านกดไลค์กดแชร์กั๋นไปตวย ก็วันนี้มาพบปะกั๋นในเวลายามดึกกั๋นอย่างอี้เนาะ ศรัทธาญาติโยมทุกท่าน ก็เข้ามาแล้วก็กดไลค์กดแชร์คอมเมนต์ทักทายกั๋นเข้ามาตางหน้าจอได้ตวย แล้วก็สำหรับท่านผู้ตี้ติดตามรับฟังตางสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ ก็เดี๋ยวพอเถิงช่วงเวลาก็จะเปิดสายโทรศัพท์เนาะ ให้กับทุกท่านได้โทรศัพท์กั๋นเข้ามาอู้จ๋าสนทนากั๋น ก็เตรียมโทรศัพท์ไว้ได้เนาะ ถ้าเถิงเวลาเดี๋ยวจะเปิดสายทุกท่านได้โทรกั๋นเข้ามา สำหรับตี้ติดตามรับฟังตางสถานีวิทยุวัดฝายหินนะ ในช่วงโอกาสเวลานี้ตวยเนาะ ก็ก๋านตี้เฮาทุกท่านมาพบมาปะกั๋นนะ ญาติโยม ในก๋านฟังธรรมนะ ฟังธรรมนั้นก็ถือว่าเป๋นหนึ่งใน 38 มงคล นะ มงคล 38 ประก๋าน กาเลนะ ธัมมัสสวนัง เอตัมมังคลมุตตมัง ก๋านฟังธรรมต๋ามก๋านต๋ามเวลา เป๋นมงคลสำหรับวิถีชีวิตของเฮาทุกท่าน นี่ก็เป๋นก๋านเป๋นเวลาสำหรับก๋านฟังธรรมเนาะ ญาติโยม ในช่วงเวลาสาระธรรมยามดึก สำหรับท่านตี้ก็ต้องฮ้องกั๋นว่าเป๋นชุมชนคนนอนดึกเนาะ ญาติโยม แล้วก็ชุมชนสำหรับคนนอนบ่หลับกั๋นตวยเนาะ ซ้ำเตื้อก็นอนต๋อนเจ๊าแล้วเนาะ นอนเจ๊าแล้วก็ตื่นในยามดึกๆ กั๋นอย่างอี้ก็นอนบ่หลับ ก็เข้ามาติดต๋ามรับชมรับฟังกั๋นได้นะ ก็กดไลก์กดแชร์คอมเมนต์ทักทายอู้จ๋ากั๋นเข้ามา ขอบคุณท่านรุจมาลาเข้ามาติดต๋ามรับชมรับฟัง อนุโมทนากับโยมตี้ใจ๊จื้อว่าคนเดินดินถิ่นพอเพียง เข้ามาติดต๋ามรับชมรับฟังตวย สำหรับก๋านฟังเนี่ย ศรัทธาญาติโยม ก๋านฟังนะ ถ้าเฮาฟังด้วยดีแล้วมันก็จะเกิดปัญญาเนาะ ญาติโยม อย่างตี้มีสุภาษิตรับรองเอาไว้ สุสสูสัง ลภเต ปัญญัง ฟังด้วยดีย่อมได้ปัญญา ศรัทธาญาติโยม ฟังดีๆ แล้วจะได้ปัญญาเนาะ ศรัทธาญาติโยม เพราะว่าคนเฮานั้นมันฟังกั๋นหลายอย่างหลายประเภทนะ ญาติโยมนะ เมื่อตะกี้ก็ไปงานศพมาแล้ว ไปเตสน์งานศพ โดยเฉพาะงานศพเนี่ย ศรัทธาญาติโยมนะ ถ้าท่านใดไปงานศพก็คงจะฮู้นะว่าบรรยากาศงานศพนั้นเป๋นอย่างใด ตี้จริงแล้วงานศพเนี่ย ญาติโยม เป๋นงานโศกงานเศร้าเนาะ ญาติโยม แต่ว่าในความเป๋นจริงแล้ว ในงานศพเนี่ยเป๋นงานตี้มันฮู้สึกเถิงความวุ่นวะวุ่นวายนะ ญาติโยม เวลาไปงานศพ ไปเตสน์งานศพเนี่ย โอ้ย ต้องทำใจ๋ ญาติโยมนะ ต้องทำใจ๋ เพราะคนมันหลากหลายประเภท เวลาฟังนี่ ญาติโยม ต๋อนตี้ยังบ่เริ่มแต่เนี่ย มันก็บ่มีปัญหาอย่างนั้นเนาะ ยังบ่เริ่มตี้จะฟังเตสน์ฟังธรรมอย่างนี้ก็เหมือนจะนั่งนิ่ม บ่อู้บ่จ๋ากั๋น ญาติโยมนะ แต่พอเวลา เอาละ ตังป้ออาจ๋ารย์เปิ้นอาราธนาธรรมแล้วก็ นะ กำนั้นละ มันเริ่มจะอู้กั๋นแล้ว ญาติโยมนะ เหลียวหน้าก็หากั๋นอู้กั๋นแล้ว นะ มันจะมีในงานศพไปเยียะ วุ่นวะวุ่นวาย ศรัทธาญาติโยม ซ้ำเตื้อปะรำพิธี นะ งานศพนั้นก็เอาไปตั้งใก้กับผาแม่ครัวตวยแหมเนาะ ญาติโยม เอาไปตั้งใก้ผาแม่ครัวตวยแหม ปะโถ ญาติโยมนะ ถ้าใก้ผาแม่ครัวซ้ำฮ้าย ญาติโยม โอ้ มันเสียงดัง ญาติโยมนะ เสียงดังนะ ก็บ่ใค่ว่าหื้อกับสุภาพสตรีแม่ย่าแม่ญิงสักเต้าใด ญาติโยมเนาะ แต่ก็มันตึงแต๊เนาะ สุภาพสตรีนี่อู้กั๋น อู้กั๋นดี อู้กั๋นดี อู้กั๋นดัง แต่ใก้ผาแม่ครัวเนี่ย โอ้ย ดังวุ่นวะวุ่นวาย ตั้งแต่ก็กิ๋น กิ๋นแก๋ง กิ๋นอะหยังสะปะ ซ้ำเตื้อคั่วพริกตวยแหมนะ ญาติโยมเนาะ เอาผาเวที ผาปะรำพิธีใก้ผาแม่ครัวมันยุ่ง ญาติโยม ซ้ำเตื้อเอาคั่วพริกตวยแหม เตสน์ไป เตสน์ไปก็ โอ้ย มันจะจ๋ามเอาหื้อได้ ศรัทธาญาติโยม โอ้ ถ้าเป๋นนักเตสน์นี่มันปะสะปะนะ ญาติโยมนะ ปะไปสะปะ ปะสะปะอย่างแต๊ๆ เนี่ย ญาติโยม โอ้ งานศพนะ แต่ก็ในช่วงโควิดนี่ก็ดีไปอย่างนะ ศรัทธาญาติโยม ช่วงโควิดนี่ มันนึ่งละ นึ่งคือก๋านจัดสถานตี้เนาะ นั่งห่างกั๋นเนี่ย ญาติโยม นั่งห่างกั๋น 2 เมตรนี่ มันตึงบ่ได้อู้กั๋นละ ญาติโยมนะ มันห่างกั๋นละนะ บ่ได้อู้กั๋นละ ไปปอยังมีหน้ากากอนามัยปิดปากแหมกำนะ โอ้ มันตึงบ่อู้กั๋นแล้ว ญาติโยมนั่งนิ่ม เออ เป๋นดีม่วน แต่ทำงานศพในช่วงโควิดนี่นะ ญาติโยม เนี่ย คนเฮานี่มันมี มันสะปะอย่างเงี้ยเนาะ นะ ถ้าไปงานศพเนี่ย โอ้ มันสะปะสะปัน อนุโมทนาโยมแม่จงดี เชื้อกันทาเตเนอร์ ได้แชร์ไปตวยเนาะ แชร์ไปตวย ขออนุโมทนา ขออนุโมทนาอย่างยิ่ง ซึ่งเวลาตี้เฮาไปเตสน์ ไปเตสน์ในงานศพ ญาติโยม ถ้าหากว่า คนเฮาตั้งใจ๋ฟังเนี่ยมันก็จะได้ประโยชน์เนาะ ได้ประโยชน์หลายอย่างจากก๋านฟัง ซึ่งก็มีคนอู้สะท้อนมาหลายเหมือนกั๋นเนาะ ญาติโยมได้ยิน บางพ่องก็สอบถามมานะว่า เอ๊ะ จะใดนะ ไปอ่านผ่อในพุทธประวัตินะ เวลาตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าแสดงธรรม พระสาวกแสดงธรรม จะใดเปิ้นแสดงธรรมน้อยเดียวแต๊นะ คนเถิงได้บรรลุธรรมกั๋นง่ายแต๊ๆ นะ ในสมัยองค์สมเด็จพระสัมมาสัมพุทธเจ้า อนุโมทนากับโยมตี้ใจ๋จื้อว่าคนเดินดินถิ่นล้านนา ได้ คนเดินดินถิ่นพอเพียงเนาะ ได้แชร์ไปตวยเนาะ ขออนุโมทนาตวย จะใดเปิ้นฟังแล้วเปิ้นเถิงได้ดวงต๋าหันธรรม เถิงได้บรรลุธรรม แล้วเฮายุคสมัยเนี่ยฟังแต๊เน่อ ฟังเตสน์ฟังธรรมนี่นะ ฟังกั๋นแต๊ๆ นะ แต่จะใดเถิงบ่ได้ดวงต๋าหันธรรม บ่ได้บรรลุธรรมหา นะ ท่านพระครู มันหยังเป๋นอย่างอั้นนะ ญาติโยม ก็เพราะว่าก๋านฟังเนี่ย คนเฮามันฟังบ่เหมือนกั๋นเนาะ ญาติโยมนะ ถ้าฟังอย่างพุทธสุภาษิตตี้กล่าวเถิงไปในเบื้องต้นนะ สุสสูสัง ละภะเต ปัญญัง ฟังด้วยดีย่อมได้ปัญญา ฟังจะใดฟังด้วยดี ศรัทธาญาติโยม ฟังนั้นฟังด้วยความตั้งอกตั้งใจ๋นะ ฟังเอาเสียงธรรมเข้าหูนะ แล้วก็พิจารณาตวยต๋ามนะ ฮู้ความหมายเข้าใจ๋นะ จดจ่อเถิงก๋านฟังธรรมเนี่ย มันก็จะได้ประโยชน์นะญาติโยม ได้ประโยชน์ เหมือนกับตี้ได้กล่าวเถิงไปในเรื่องของอนาถปิณฑิกเศรษฐี อนาถปิณฑิกเศรษฐีนะญาติโยม มีหลานอยู่คนนึ่ง หลานคนเนี่ย โอ้ เป๋นคนเกเร ญาติโยมเนาะ เกเร สำมะเหร เกเร โอ้ ตึงบ่สนใจ๋กำศีลกำธรรมอะหยังนะ แอ่วๆ เล่นๆ เหีย ญาติโยม อนาถปิณฑิกเศรษฐีนี่ก็ เอ๊ะ มานึก อ๋อ เอ๊ะ จะเยียะใดดีนะ จะเยียะใดดี จะหื้อหลานของเฮานี่เป๋นละอ่อนว่านอนสอนง่าย จะหื้อเป๋นละอ่อนตี้มีจิตใจ๋ใฝ่ไปตางดี ไปตางศีลตางธรรม เข้าวัดเข้าวา บอกจะใดก็แล้ว สอนจะใดก็แล้ว ญาติโยม มันตึงบ่ฟังเนาะ มันลึกแต๊ๆ นะ อนาถปิณฑิกเศรษฐีก็เลยหาวิธี หาวิธีนั้นก็คือใจ๊เครื่องล่อนะ ล่อหลานหื้อไปวัด ญาติโยมนะ เอาสินจ้างรางวัลเป๋นเงินเป๋นทองนี่แหละ ล่อเขา ญาติโยม อนาถปิณฑิกเศรษฐีก็ฮ้องหลานมา เออ แต่งเอาสตางค์ใส่ถุง ใส่ปกใส่ถุงไว้หา ญาติโยมเนาะ แล้วก็ยื่นเอาหื้อหลานผ่อ ใค่ได้ก่อเนี่ยนะ สตางค์ในถุงนี่ เอ้า หลานมันหันก็ใค่ได้เนาะโยมเนาะ ก็เลยบอก โอ้ ใค่ได้นะ อนาถปิณฑิกเศรษฐีก็ เออ ถ้าหลานใค่ได้นะ วันพรุ่งนี้นะ ต๋าเนี่ยจะแป๋งขันข้าวตอกดอกไม้ไว้หื้อนะ แต่งของกิ๋นครัวตานไว้หื้อเน่อ วันพูกเนี่ยหื้อหลานไปวัดนะ หื้อหลานไปวัด ไปแล้วไปหันอะหยังนะ หื้อปิ๊กมาบอกต๋าเน่อ หลานมันก็ได้สตางค์ ญาติโยมเนาะ ก็ไปกะ ลุกเจ๊ามาแจ้ง มาแจ้งไปแล้ว ตื่นแต่เจ๊า ปกติแล้วหลานอนาถปิณฑิกเศรษฐีเนี่ยจะตื่นขวายนะ เพราะว่าแอ่วเมื่อค่ำเมื่อคืน เดิ็กๆ ดื่นๆ ตื่นได้ยามขวาย ญาติโยมนะ อันนี้ โอ้ ใค่ได้สตางค์ ตื่นเจ๊า ญาติโยม ตื่นแล้วก็ไปวัดนะ ไปวัด ก็ไปผ่อเปิ้น เปิ้นเยียะหยังพ่องเนาะ ก็ปิ๊กมา ปิ๊กมาก็มารายงานหื้อต๋าฟังแล้ว บอกหื้ออนาถปิณฑิกเศรษฐีว่าเปิ้นไปวัดเนี่ย หันเปิ้นเยียะอย่างอั้นพ่อง ทำอย่างอี้ ทำอย่างอี้เนาะ แบ่งอย่างเป๋นอย่าง อนาถปิณฑิกเศรษฐี โอ้ ดีแล้ว นะ ต๋าจะหื้อรางวัล นะ เอาสตางค์ใส่ปกในห่อหื้อไปแหม แล้วก็บอกต๋อนวันพูกนั้นหลานไปแหมเน่อ วันพูกนี้ไปนี่ นะ ต้องไปใส่ขันดอก นะ ต้องไปใส่ขันดอกเน่อ นะ ไปใส่ขันแก้วตังสาม ไปใส่ แล้วก็ทำบุญตักบาตร ผ่อตวยเปิ้นเยียะใด นะ ทำอย่างใดแล้วก็มาแสดงมาบอกหื้อต๋าตวย นะ ต๋าจะหื้อรางวัลแหมแล้ว หลานมันก็ใค่ได้สตางค์แล้ว พวกไปแหมแล้ว ญาติโยมเนาะ ไปก็ไปผ่อเปิ้น ไปวัดเปิ้นใส่ขันแก้วตังสามอย่างใด เปิ้นใส่ขันดอก ใส่ข้าวป๋าอาหารอย่างใด ใส่บาตรอย่างใด มันก็ผ่อเยียะเหมือนเปิ้น เสร็จเรียบร้อยก็ปิ๊กมา นะ มารายงานหื้อต๋าอนาถปิณฑิกเศรษฐี กู้อย่างกู้อย่างก็ได้รางวัลไปแหมแล้ว อนาถปิณฑิกเศรษฐีก็บอกต่อไปแหมแล้ว วันพรุ่งนี้หลานไปแหมเน่อ นะ ไปแล้ว กำนี้ หื้อหลานเนี่ยไปนั่งฟังธรรมพระพุทธเจ้าเน่อ พระพุทธเจ้าเปิ้นแสดงธรรมว่าจาใด นะ หื้อปิ๊กมาบอกหื้อต๋าเน่อ นะ หลานมันใค่ได้สตางค์ก็ไปแหมแล้ว ญาติโยม ปกติทุกเตื้อทุกครั้งตี้ไปนี่ก็ ไปก็ไปอย่างอั้นน่ะ ศรัทธาญาติโยมเนาะ ไปก็ไปอย่างอั้นน่ะ นะ บ่ได้ใส่ใจ๋ บ่ได้สนใจ๋อะหยังอะ ญาติโยมนะ ไปก็เปื้อหวังใค่ได้สตางค์ ญาติโยม นะ ไปก็ไปอย่างอั้นน่ะ อนุโมทนากับโยมนงลักษณ์ ติมังตา เข้ามาติดต๋ามรับชมรับฟัง ขออนุโมทนาตวย อนุโมทนาต้าน ผอ. ธนพล ทองดี เข้ามาติดต๋ามรับชมรับฟัง คอมเมนต์มาตวย สาธุ สาธุครับ อนุโมทนาตวย อนุโมทนากับคุณครูบัวบาน กองราช เข้ามาติดต๋ามรับชมรับฟัง คอมเมนต์เข้ามาตวย สาธุค่ะ อนุโมทนาตวยเน่อ ซึ่งทุกครั้งนี่ หลานของอนาถปิณฑิกเศรษฐีไปก็ไปอย่างอั้นน่ะ นะ บ่ได้สนใจ๋ บ่ได้ใส่ใจ๋หยัง ไปก็รอหื้อเสร็จพิธีตังวัดเปื้อตี้จะได้ปิ๊ก รอเวลาอย่างอั้น บ่ได้ฟังอะหยัง ญาติโยมเนาะ นะ ซึ่งมันก็ตรงกับ นะ ตี้เปิ้นกล่าวเถิงก๋านฟังธรรมของคนเฮาเนี่ย เปิ้นจ๋ำแนกไว้ห้าแบบ ห้าอย่างตวยกั๋น นั่นก็คือ นึ่ง ฟังเล่น ก็เหมือนกับหลานของอนาถปิณฑิกเศรษฐีเนี่ย ญาติโยม ฟังเล่น คือบ่ได้ใส่ใจ๋หยังอะ ไปนั่งฟังก็ฟังไปอย่างอั้น นะ นั่งจุกๆ ยิกๆ ผ่อหั้นผ่อนี่ หารอเวลาเมื่อใดจะหมดเวลา เปิ้นจะจบสักเตื้อ ลางเตื้อก็ฟังเปิ้นเตสน์ เอ๊ะ เมื่อใดองค์เตสน์จะเอวังสักเตื้อนะ มันถ้าฟังก็เอวังอย่างเดียว ศรัทธาญาติโยมเนาะ เอวังก็มีด้วยประการฉะนี้ สาธุ มันก็ปิ๊กบ้านแล้ว ญาติโยมนะ หลานของอนาถปิณฑิกเศรษฐีก็อย่างเงี้ย ญาติโยมเนาะ ฟังเล่น เพราะมันฟังเล่นน่ะ เลยบ่ได้หยัง ญาติโยมนะ ไปก็ไปอย่างอั้นน่ะ ได้หยัง นะ ซ้ำพ่องนั้น เวลาไปฟังเตสน์ฟังธรรมก็ฟังลอง ลองฟังผ่อ ผ่อมันจะเป๋นอย่างใด ลองฟังผ่อลอ นะ บางพ่องนี่มันลองแต๊ลอ ญาติโยมเนาะ ลองฟัง นะ ก็เหมือนกับหลานอนาถปิณฑิกเศรษฐีนี่เหมือนกั๋น ญาติโยมเนาะ ก็ลองฟังนั่นนะ ฟังเล่นแล้วก็ลองฟัง ลองฟังผ่อลอ นะ แต่ก็บ่ได้จิตใจ๋จดจ่อ บ่ได้ฟังเป๋นแต๊เป๋นว่า มันเลยบ่ได้หยัง นะ เลยบ่ได้หยัง อนุโมทนาโยมจิบินานา โกโสโมสุ เข้ามาติดต๋ามรับชมรับฟัง คอมเมนต์มาตวย สาธุ สาธุค่ะ อนุโมทนาตวยเน่อ นะ อันนี้ก็ลองฟัง ฟังลอง ลองฟังผ่อมันเป๋นอย่างใด นะ บางพ่องก็ซ้ำเตื้อก็ได้ยินนะ สถานีวิทยุออนไลน์วัดสันทรายเป๋นอย่างใด ลองฟังผ่อเนาะ ลองฟังผ่อ นะ แต่ก็บ่ได้ใส่ใจ๋หยังนะ ศรัทธาญาติโยม ลองมันก็บ่ได้หยัง นะ บ่ได้หยัง ทีนี้ถ้าจะหื้อมันได้อะหยังเนี่ย ก็ต้องฟังเอาเรื่องนะญาติโยมนะ ถ้าฟังเอาเรื่องเนี่ยได้แน่นอนนะ เหมือนกับหลานของอนาถปิณฑิกเศรษฐีเนี่ยญาติโยม พอว่าอนาถปิณฑิกเศรษฐีหื้อรางวัลแล้ว แล้วก็สั่งต่อไปแหมวันพูก ไปวัดแหมเน่อ นะ ทีนี้หื้อไปนั่งฟังพระพุทธเจ้าเปิ้นแสดงธรรม พระพุทธเจ้าเปิ้นแสดงธรรม เปิ้นว่าอะหยังพ่องว่าจาใด หื้อหลานจ๋ำหื้อได้เน่อ แล้วก็มาบอกหื้อตากำ นะ มาบอกหื้อตากำเน่อ ตาจะหื้อรางวัล เอ้า กำนี้ญาติโยมเอารางวัลหื้อนักเหลือเก่ากั๋นนะ ปอดโธ่ ใส่ในถุงบ่าเล่นนะญาติโยมเนาะ ปอดโธ่ หลานมันหันเข้าใส่ เอ้า โอ้ ใค่ได้ญาติโยมเนาะ ใค่ได้สตางค์ ก็เตื้อก็ได้เหมือนกั๋น แต่มันบ่นักเต้าใดเนาะ แต่คราวนี้อนาถปิณฑิกเศรษฐีนี่หื้อรางวัลนักเลย ใส่ถุงบ่าเล่นบ่าเล่นญาติโยม โอ้ หลานมันใค่ได้ขนาดเลย เอ้า ไปวัดกำนี้ญาติโยมใส่ขันดอกใส่หยังเรียบร้อย เปิ้นไปนั่งท่าฟังธรรม นั่งอยู่ตังหน้าปู้นแหละญาติโยมเนาะ อยู่ตังหลังซ้ำเตื้อฟังบ่ใค่ได้ยินชัด นั่งอยู่ตังหน้าปู้นท่าฟัง นะ ท่าฟังธรรมพระพุทธเจ้า ตั้งอกตั้งใจ๋แต๊เนาะ กึ๊ดเถิงผ่อหารางวัล นะ สตางค์ตี้ตาอนาถปิณฑิกเศรษฐีเตรียมไว้หื้อ ใส่ถุงบ่าเล่นบ่าเล่น ปะโธ่ วันนี้เฮาจะได้รางวัลนักขนาด ต้องตั้งใจ๋ฟัง นะ ต้องจ๋ำหื้อได้ อนุโมทนาโยมนงรัก ติมังตา เข้ามาติดต๋ามรับชมรับฟัง แล้วก็ นะ คอมเมนต์เข้ามาตวย สาธุ สาธุ ขอบุญหนุนค้ำจุนครอบครัวข้าพเจ้าด้วยข้า นะ อนุโมทนาเน่อ ขอสมปรารถนาเน่อ โยมนงรัก ติมังตา นะ ซึ่งหลานของอนาถปิณฑิกเศรษฐีนี่ก็ตั้งอกตั้งใจ๋ฟังแต๊เน่อ ญาติโยมเนาะ นั่งอยู่ตังหน้าเนี่ย ตั้งใจ๋ฟัง ฟังกู้กำตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงแสดงธรรม นี่เข้าต๋ำฮาตี้ว่า สุสสูสัง ละภะเต ปัญญัง ฟังด้วยดีย่อมได้ปัญญาเนี่ยญาติโยม หลานอนาถปิณฑิกเศรษฐีนี่ก็ฟัง ตั้งใจ๋ฟังเนี่ย ฟังดี ตั้งใจ๋ฟัง นะ ส่งกระแสจิต นะ ส่งจิตตวยเสียงธรรมนั้นไปญาติโยมเนาะ ว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าแสดงธรรมมายังพ่องฟัง ตั้งใจ๋ฟัง ตั้งใจ๋จ๋ำ นะ กู้กำนะญาติโยม เอาจ๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้าแสดงธรรมจบเรียบร้อย นะ ก็เถิงเวลาปิ๊กบ้านมาแล้ว เข้าไปหาตา นะ เข้าไปหาอนาถปิณฑิกเศรษฐี คราวนี้ไปหาอนาถปิณฑิกเศรษฐีแล้วบ่เหมือนเก่า กู้เตื้อนี้พอไปเถิงแล้วเถิงถามหารางวัลแล้วเหรอ ญาติโยมเนาะ ถามหารางวัลแล้ว แต่คราวเนี้ยหลานอนาถปิณฑิกเศรษฐีไปเถิงนี่ โอ้ ยกมือไหว้ตาอย่างงามเลย อนาถปิณฑิกเศรษฐีสังเกตผ่ออากัปกิริยาแล้วก็ โอ้ จื้นใจ๋แล้ว โอ้ ครั้นได้ผลเลย ใจ๊วิธีนี้ได้ผล ก็เลยถาม นะ หลานว่า วันเนี้ยองค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์แสดงธรรมเรื่องอะหยัง แสดงว่าจาใด นะ ลองบอกหื้อตาลอ หลานอนาถปิณฑิกเศรษฐีก็บอกเป๋นอย่างเป๋นอย่างนะ กู้อย่างกู้กำตี้ฟังมาจ๋ำได้ก็บอกอนาถปิณฑิกเศรษฐีหมด อนาถปิณฑิกเศรษฐีฟังแล้วก็ โอ้ ดีแล้ว โอ้ นะ ดีใจ๋ หลานไปตั้งใจ๋ฟังธรรมอย่างอี้ ก็เลยยกถุงรางวัลมา ถุงบ่าเละบ่าเล่นนะญาติโยมเนาะ นะ ตาจะเอารางวัลหื้อ ปรากฏว่าครั้งนี้บ่เหมือนเก่า บ่เหมือนหลังญาติโยม กู้เตื้อนี่พอหันตายกรางวัลเป๋นสตางค์ใส่ถุงหื้อนี่ ฮีบเปียละ นั่น อนาถปิณฑิกเศรษฐีฮีบเปียถุงสตางค์แล้ว แต่คราวนี้วันนี้ญาติโยม หลานของอนาถปิณฑิกเศรษฐีนี่นั่งนิ่ง ตึงบ่ฮับรางวัล อนาถปิณฑิกเศรษฐีก็แปลกใจ๋ ก็ถามหลานว่า เอ๊ะ บ่ใค่ได้รางวัลกา ก็ว่ามันน้อยไปรางวัลเนี่ย นะ หลานถึงบ่ใค่ บ่เอา หลานอนาถปิณฑิกเศรษฐีก็บอกว่า รางวัลตี้ต๋าหื้อมาเนี่ย โอ้ เป๋นรางวัล เป๋นเงินตี้นักตี้หลายแต๊ๆ นะ แต่ว่าวันเนี้ยหลานบ่เอา นะ อนาถปิณฑิกเศรษฐีก็ถามว่า เพราะหยังหลานบ่เอา นะ หลานอนาถปิณฑิกเศรษฐีก็บอกว่า ตี้ต๋าหื้อหลานไปวัดเนี่ย ไปฟังธรรมพุทธเจ้านี่ โอ้ หลานได้นักกว่า มีก้า ได้ของตี้มีก้านักกว่าเงินรางวัลตี้ต๋าหื้อแหม นะ ได้ประโยชน์ ได้ความฮู้ ได้หันอะหยังหลายอย่าง ฉะนั้นเนี่ย ตี้ต๋าหื้อหลานไปวัดนี่ ได้นักได้หลายแล้ว นะ เงินรางวัลหมู่เนี่ย หลานบ่เอาละ นะ ต่อไปเนี่ย หลานจะตั้งใจ๋ไปวัด นะ ไปฟังธรรมพระพุทธเจ้า ญาติโยม อันเนี้ย ถ้าฟังด้วยดีนะ มันจะได้ปัญญาอย่างเงี้ยนะ คือฟังเอาเรื่อง คนเฮาถ้าฟังเอาเรื่องเนี่ย ญาติโยม มันตึงได้ปัญญา ได้ความฮู้ ซึ่งก็เป๋นคุณลักษณะของบัณฑิตนักปราชญ์ สุจิปุริเนี่ย ศรัทธาญาติโยมเนาะ นะ ตั้งใจ๋ฟังนะ หลานของอนาถปิณฑิกเศรษฐี พอฟังได้ดีแล้วได้ปัญญา เรียกว่ากลายจาก เปลี่ยนเป๋นคนใหม่โดยทันทีนะ ญาติโยมนะ จากตี้เกยเป๋นคนกำมะเหรกเกเร เป๋นคนตี้ โอ้ ตึงบ่มีสัมมาคารวะ บ่ผ่อผู้หลักผู้ใหญ่อะหยังอะ เตียวปึงๆ ตังๆ เตียวก่ายหน้าผู้หลักผู้ใหญ่ ตึงบ่ก้ม นะ ตึงบ่อ่อนบ่น้อม นะ แต่พอฟังด้วยดีแล้วได้ปัญญาเนี่ย ญาติโยม กลายเป๋นคนละคน มีความอ่อนน้อมถ่อมตน โอ้ สัมมาคารวะ เพราะว่าฟังเอาเรื่อง นะ ถ้าเฮาฟังเอาเรื่องนี่ แน่นอนเนี่ย ต้องย่อมได้ นะ ได้ดวงต๋าหันธรรมเหมือนเปิ้นนั่นแหละ ญาติโยมเนาะ แต่ว่าบางทีนี่เฮาฟังนี่เฮาบ่ฟังเอาเรื่องนะ ตำเตื้อมันสูนกั๋น ตำพ่องฟังเล่น บางพ่องก็ฟังรอง นะ จับบางพ่อง นะ ประเภทตี้สี่ คนฟังนี่ ฟังหาเรื่อง ญาติโยม ถ้าฟังหาเรื่องนี่มีปัญหาเนาะ ฟังหาเรื่องนี่นะ โอ้ มันไปฟังแบบว่า ไปผ่อข้อผิดข้อพลาดของเปิ้นน่ะเนาะ ญาติโยม นะ ตำเตื้อฟัง ไปฟังก็ฟังอย่างนั้น ฟังหาเรื่อง คือไปผ่อฟังว่า เอ๊ะ เปิ้นเตสน์จาใด นะ เตสน์ บางพ่องไปฟังแล้วก็เอามาตำหนิติว่า คือฟังหาเรื่อง ญาติโยม เอา พระครูนี่เตสน์อะหยังก็บ่ฮู้ บ่เป๋นสาระอะหยังสักอย่าง นะ บ่เข้าแก่นเข้าธรรมอะหยังสักอย่างอะ ว่าไปเรื่อย เนี่ย ถ้าคนฟังหาเรื่องมันจะเป๋นอย่างเงี้ย มันจึงเซาะหาเรื่องตี้จะว่าหื้อกั๋น นะ ถ้าฟังหาเรื่องนี่ โอ้ บ่ได้ประโยชน์ ญาติโยม ดีบ่ดีก็จะหาโต้ษหาภัยเข้าตั๋วเก่าแล้ว ฟังหาเรื่อง นะ แต่มันก็มีนักนะ คนฟังประเภทเนี้ย ญาติโยม ฟังหาเรื่อง นะ มันมีนักนะ คนฟังประเภทเนี้ย เวลาตี้เฮาไปเตสน์ในก๋านงานศพ เตสน์งานไหนก็ดีเนาะ นะ เวลาตี้เปิ้นก็มีโฆษกเปิ้นก็อู้เถิงนะ องค์เตสน์วันนี้ นะ มาจากตี้ไหนนะ มาจากวัดสันทราย อำเภอชัยปราการเนี่ย ต้องข้ามไปไก๋ ไปแผวแม่อาย ไปแผวเจียงดาว ไปแผวเมืองป๊าวนะ บางคนเนี่ยเอาละ โอ้ ฟังหาเรื่องละ อ๋อ ข้ามดอยหัวโทมาจะเป๋นจาใด จะเตสน์อย่างใดพ่อง นะ หาเรื่องแล้ว นะ ถ้าเตสน์ผิดหน้อยเอาแล้ว นะ เอาเรื่องไปว่า เนี่ย อันนี้ฟังหาเรื่องเองบ่ได้ประโยชน์นะ บ่ได้ประโยชน์ บ่ได้ปัญญาอะหยังสักอย่าง ได้ก้าปัญหา ได้ก้าปัญหา ทีนี้สุดท้าย ประเภทสุดท้ายของคนฟังคือ ฟังบ่ฮู้เรื่อง ญาติโยม ฟังบ่ฮู้เรื่องนะ เพราะมันประกอบกั๋นอย่างตี้ว่านะ ทั้งฟังเล่น ทั้งฟังลอง ทั้งฟังหาเรื่อง มันเลยบ่ฮู้เรื่อง ญาติโยมเลยบ่ฮู้เรื่อง นะ เปิ้นเตสน์อะหยังบ่ฮู้ นะ ฟังไปอั้นน่ะ นะ บ่ฮู้เรื่องหยัง นะ อำเตื้อฟังเสร็จเรียบร้อยปิ๊กไปบ้าน ลูกหลานถามแล้ว นะ อี่แม่ ไปฟังธรรมมาเป๋นจะใดพ่อง ก็อย่างอั้นนะ เป๋นอย่างอั้นนะ ไอ้นะ แล้วเปิ้นถามว่า แล้วเปิ้นเตสน์ว่าจะใดพ่อง โอ้ ก็บ่ฮู้นะ อย่าไปถามนักเต๊อะ ไอ้นะ บ่ฮู้เรื่อง ญาติโยมนะ ฟัง บ่ได้ตั้งใจ๋ฟังหยัง ดีบ่ดีนั่งหลับตวยแหมกำ ฟังบ่ฮู้เรื่อง ญาติโยม อันเนี้ย ในห้าประเภทเนี่ย ญาติโยม มีประเภทเดียว ตี้ฟัง ประเภทคนฟังแล้วได้ประโยชน์ คือฟังเอาเรื่อง ซึ่งอย่างตี้ได้กล่าวเถิงในเบื้องต้นนะ ว่ามีคนสอบถามมาว่า เอ๊ะ จะใด นะ ในพุทธประวัติเนี่ย นะ คนฟังธรรมเนี่ยฟังน้อยเดียวบ่ดาย ก็ได้ดวงต๋าหันธรรม ได้บรรลุธรรมแล้ว จะใดเฮาบ่าเดี่ยวเนี่ย บ่าใดก็ฟังธรรม งานไหนก็ฟังธรรม นะ งานศพต๋ายแล้วต๋ายแหม ฟังแล้วฟังแหมอยู่หั้นนะธรรม บ่หันได้ดวงต๋าหันธรรม บ่ได้บรรลุอะหยังสักอย่าง ก็เพราะอย่างเงี้ยนะ มันฟังบ่เอาเรื่องอะ ญาติโยมนะ มันฟังบ่เอาเรื่อง มันฟังเล่น ฟังลอง ฟังหาเรื่อง ฟังบ่ฮู้เรื่องเนี่ย มันก็เลยบ่ได้หยัง ศรัทธาญาติโยม ตี้จริงแล้ว ก๋านตี้เฮาฟังธรรมเนี่ยมันได้ประโยชน์นะ ญาติโยมนะ ถ้าฟังเอาเรื่องนะ ถ้าฟังเอาเรื่องนี่ได้ประโยชน์ เพราะมีอานิสงส์ของก๋านฟัง ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสไว้เนี่ย นั่นก็คือ นึ่ง ได้เพิ่มปัญญา นั่นก็หมายถึงว่าได้ฟังเรื่องใหม่ๆ เรื่องตี้เฮาบ่เกยได้ยินได้ฟังมาก่อนนะ ญาติโยม ถ้าเฮาฟังเอาเรื่องนะ เฮาก็จะได้ละ ได้ฟังเรื่องอะหยังใหม่ๆ เพราะว่า นะ องค์เตสน์ องค์บรรยายตังหลายเนี่ย บ่ว่าจะในงานศพ งานนั่นงานนี่ หรือทางก๋านถ่ายทอดสดตางเฟซบุ๊กไลฟ์พ่อง ตางยูทูบพ่อง นะ สะปะสะปันเนี่ย ญาติโยมหลายตนหลายองค์มากมายหลายท่าน ทั้งตางสถานีวิทยุตวยเนี่ย ญาติโยม แต่ละตนแต่ละองค์นี่ เปิ้นเอาเรื่องมาเตสน์มาแสดง มาอู้มาจ๋านี่ก็ แต่ละตนแต่ละองค์นี่ก็จะบ่ซ้ำกั๋น เพราะว่ามันแต่ละองค์ แต่ละตนแต่ละองค์นี่ก็ เปิ้นก็จะศึกษา เปิ้นก็จะอ่าน เปิ้นก็จะเฮียน เปิ้นก็จะผ่านพบปะประสบก๋ารณ์ตี้มันแตกต่างกั๋นเนาะ วิธีก๋ารตี้จะเอามาบรรยาย มาอู้มาจ๋า เฮาคนฟังนี่ก็จะได้ประโยชน์ ยิ่งฟังนักก็จะได้ประโยชน์นัก คือได้ฟังเรื่องใหม่ๆ นัก ญาติโยมนะ ได้ฟังเรื่องใหม่ๆ นักนะ เนี่ยคือได้เพิ่มปัญญา ได้ฟังเรื่องใหม่ สอง แล้วก็ได้ในส่วนของก๋านตี้พัฒนาความกึ๊ดของเฮาตวยแหม ญาติโยม เวลาฟังแล้วเนี่ย มันก็จะได้พัฒนาความกึ๊ด เพราะกระบวนก๋านฟังอย่างตี้ว่า สุจิปุริ ฟังกึ๊ดถามเขียนนี่แหละ ญาติโยม ฟังแล้วก็จะได้กึ๊ด ได้พิจารณา เกิดปัญญา ได้เกิดความกึ๊ดนะ ตี้มันแตกฉานยิ่งขึ้นไป ยิ่งกึ๊ดมันก็ยิ่งแตกฉานเนาะ ยิ่งแตกไปเรื่อยๆ ญาติโยม นอกจากนั้นก็ยังได้เปลื้องปลิดความสงสัยนะ ซ้ำเตื้อเนี่ย เฮาสงสัยเรื่องนั้นเรื่องนี้ เกยได้ยินเปิ้นอู้กั๋นนะ เถิงเรื่องนั้นก็ เอ๊ะ เกิดความสงสัยว่า เอ๊ะ มันเป๋นจาใดหา นะ อย่างตี้ได้กล่าวเถิงนะว่า มีคนถามเนี่ย ญาติโยมว่า เอ๊ะ จาใดคนเฮาสมัยนี้ฟังธรรมแต๊เถิงบ่ได้ฮู้หันธรรม บ่เหมือนในยุคสมัยพระพุทธเจ้า ฟังน้อยเดียวก็ได้ ฮู้หันธรรมกั๋นแล้ว เกิดความสงสัยเยียะ ญาติโยมเนาะ พอได้มาฟังก๋านบรรยายธรรมอี้ ก็จะได้คลายความสงสัยแล้ว อ๋อ มันเป๋นอย่างอี้ลู เพราะคนเฮามันฟังบ่เหมือนกั๋น ถ้าฟังเอาเรื่องเนี่ย มันก็จะได้ประโยชน์นะ ได้ปัญญาก็จะได้หัน ฮู้หันธรรมนะ แต่พอคนเฮานี่ มันฟังเล่น มันฟังลอง มันฟังหาเรื่อง มันฟังบ่ฮู้เรื่อง มันเลยบ่ได้ฮู้หันธรรม ญาติโยมนะ อย่างอี้ ถ้าเฮาฟังเนี่ย มันก็จะได้คลายความสงสัยนะญาติโยมนะ ลำเตื้อสิ่งตี้เฮาเกยสงสัยมาเมินเนี่ย เฮามาฟังธรรม ฟังเตสน์ ฟังธรรมนี่ ลำเตื้อมันตรงกับความสงสัยของเฮานะ ก็จะทำหื้อความสงสัยของเฮาตี้มีนะ มันก็หายไป คลายความสงสัยลงไปได้ญาติโยมเนาะ นอกจากนั้นยังทำหื้อเฮาได้ปรับความหันหื้อตรงตวย ศรัทธาญาติโยม บางพ่องนะหันบ่ถูกบ่ตรง หันเป๋นมิจฉาทิฏฐิ มีนะญาติโยม คนเฮาบางพ่องเนี่ย โอ้ นะ เกยได้ปะ เกยได้อู้ได้จ๋า คนบางพ่องเนี่ยบอก โอ้ คนเฮานี่ต๋ายไปแล้วมันตึงบ่ได้มาเกิดแล้ว นะ ตึงบ่เกิดละ คนเฮาต๋ายแล้วก็ต๋ายไปเหียละ ตึงบ่ได้มาเกิดแล้ว เนี่ย มีอยู่นะ คนประเภทนี้ญาติโยมนะ คนประเภทเนี้ยมีอยู่ นะ แล้วบางพ่องก็ โอ้ นรกสวรรค์นี่บ่มี นะ เปิ้นเอามาอู้บ่ได้ บ่มี นะ บางพ่องก็ว่านรก สวรรค์อยู่ในอก นรกอยู่ในใจ๋เนี่ย นะ มันสะพะนะ ศรัทธาญาติ ความหันของคนเฮาบางครั้งเนี่ย มันเป๋นมิจฉาทิฏฐิ มันเป๋นความหันตี้มันบ่ถูกต้องถูกตรง นะ ต๋ามองค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงแสดงไว้ แล้วก็ต๋ามสัจธรรมความเป๋นจริง บางพ่องก็หันว่า โอ้ บุญบ่มี บาปบ่มี นะ บุญบ่มี บาปบ่มี นรกสวรรค์ก็บ่มี โลกหน้าก็บ่มี นะ ปฏิเสธไปอย่างเงี้ย ศรัทธา เป๋นมิจฉาทิฏฐิ ทำดี ทำชั่ว นะ ทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป เนี่ย นี้ศรัทธา เวลาฟังเตสน์ฟังธรรมไปแล้ว ถ้าฟังเอาเรื่องเนี่ย มันก็จะได้ประโยชน์ ก็คือจะทำหื้อปรับความหันหื้อตรง นะ เวลาฟังแล้วก็ มันเป๋นอย่างอี้ลู เตื้อตี้ผ่านมานี่เฮาหันผิด หันบ่ถูกอย่างอี้ลู เนี่ย ญาติโยม แล้วก็ทำหื้อเฮาได้ดำรงสติมั่น ญาติโยม เวลาฟังธรรมเนี่ย มันทำหื้อได้ดำรงสติมั่นคงนะ ศรัทธาญาติโยม เพราะว่าก๋านฟังนี่ ญาติโยม ถ้าฟังเอาเรื่องเนี่ย ก็คือก๋านตี้เฮาส่งกระแสจิตของเฮาตวยเสียงธรรมไป นั้นก็หมายถึงว่า มีสมาธิต่อก๋านฟัง จิตจดจ่ออยู่กับเสียงธรรมนั้น จิตบ่ได้วอกแวกไปเรื่องอื่นเรื่องใด บ่ได้ไปนึกเถิงเรื่องนั้นเรื่องนี้ บ่ได้ไปนึกเถิงเรื่องลูกเรื่องหลาน เรื่องบ้านเรื่องก๋านเรื่องงาน นะ เรื่องสะปะเรื่องนะ บ่ได้กึ๊ดเถิงละ กึ๊ดฟังก้าเสียงธรรมอย่างเดียว ใจ๋จดจ่ออยู่กับก๋านฟังธรรม อันนั้นน่ะ ศรัทธาญาติโยม คือก๋านภาวนา ทำหื้อจิตเจริญ หื้อสตินั้นมั่นคง หมายถึงว่าเฮาจดจ่ออยู่กับอารมณ์ใดอารมณ์นึ่ง ตี้เปิ้นฮ้องว่าเป๋นเอกัคคตารมณ์ อันนั้นแหละทำหื้อจิตเป๋นสมาธิเนาะ เวลาฟัง ถ้าฟังเอาเรื่อง อันเนี้ยจิตเป๋นสมาธิ ทำหื้อดำรงสติมั่น ซึ่งเป๋นประโยชน์ในข้อสุดท้ายของก๋านฟังธรรม ขอบพระคุณท่านอาจารย์พระครูสมุห์ ดอกเตอร์วิเชียร คุณธรรมโม วัดเจดีย์แม่ครัว ตุ๊ลุง นะ ตุ๊ลุงของลูกศิษย์ลูกหา เข้ามาติดตามรับชมรับฟัง ขอขอบพระคุณเป๋นอย่างยิ่ง ในช่วงเวลายามดึกนะ ตุ๊ลุงนอนบ่หลับแหมแล้ว ถ้าเฮาตั้งใจ๋ฟังเนี่ยนะ ศรัทธาโยม มันคือฟังเอาเรื่อง เฮาก็จะมีจิตตี้เป๋นสมาธิ เวลาฟังธรรมแล้ว จิตจะเป๋นสมาธินะ นั่นแหละจึงทำหื้อบ่ต้องสงสัยว่าคนในยุคสมัยองค์สมเด็จพระสัมมาสัมพุทธเจ้า เวลาฟังธรรมเนี่ย จะใดเปิ้นฟังกำเดียวเปิ้นก็ได้ดวงต๋าหันธรรม เพราะเปิ้นฟังเอาเรื่อง แล้วเปิ้นฟังแบบส่งจิตโตยกระแสธรรม จิตเปิ้นเป๋นสมาธิ จิตมีสมาธิเนี่ย ญาติโยมเนาะ ก็ทำหื้อเกิดปัญญา พิจารณาฮู้เท่าหันทัน แล้วก็เกิดดวงต๋าหันธรรมได้ อันนี้ต้องบอกว่าเวลาฟังต้องฟังเอาเรื่องอย่างนี้นะ จะไปฟังเล่น จะไปฟังลอง จะไปฟังหาเรื่อง แล้วก็จะไปฟังบ่ฮู้เรื่อง ถ้าอย่างอี้แล้วบ่ได้ประโยชน์นะ บ่ได้ประโยชน์หยังสักอย่าง ฟังก็ฟังไปอย่างอั้น ฟังออกหู เข้าหูซ้ายออกหูขวา เข้าหูขวาออกหูซ้ายนะ บ่ได้หยัง ญาติโยมนะ ฉะนั้นเนี่ยต้องพยายามฟังแบบฟังเอาเรื่องนะ ถ้าฟังเอาเรื่องนี่สุดยอดนะ แล้วก็ขอเว้น คือเว้นฟังหาเรื่อง ฟังหาเรื่องนี่ โอ้ มันบ่ได้ประโยชน์ ญาติโยมเนาะ บ้านเมืองเฮาวุ่นวะวุ่นวายทุกวันนี้ก็เพราะฟังหาเรื่องเนี่ย มันหาเรื่อง ญาติโยมเนาะ แล้วก็อย่างตี้ว่านะ แบ่งข้าง แบ่งฝัก แบ่งฝ่าย เดี๋ยวสีนั้น เดี๋ยวสีนี้นะ ญาติโยม พอมันแบ่งฝักแบ่งฝ่ายอี้แล้วนี่ มันตึงฟังหาเรื่องละ ญาติโยม ไปฟังฝ่ายปู๊นเปิ้นว่านะ ก็บ่ได้ฟังเอาเหตุเอาผลอะหยังละ ญาติโยมนะ ฟังหาเรื่องนะ จับจุดตี้มันจะเป๋นเรื่องเป๋นราว แล้วก็เอามาอู้ต่อ ทำหื้อเกิดเรื่องเกิดราวเพิ่มเติมเข้าไปแหม แต่ถ้าหากว่าคนเฮาเนี่ย มันฟังเอาเรื่อง ขอบพระคุณตุ๊ลุง คอมเมนต์เข้ามา ดวงตาหันธรรมบรรลุทันทีนะ ขอบพระคุณเป๋นอย่างยิ่ง แต่ถ้าหากว่าคนเฮาในสังคมยุคปัจจุบันเนี่ยนะ ศรัทธาโยม บ่ว่าจะเป๋นข้างใดสีใด เล่นกีฬาสีกั๋นอยู่ อย่างเงี้ยนะ ญาติโยม ถ้าหากว่าฟังเอาเรื่องนะ บ่ได้ฟังหาเรื่อง คือไปฟังเอาเรื่อง คือฟังเหตุฟังผล เพราะบ่ว่าฝ่ายใดข้างใด ต่างฝ่ายต่างก็มีเหตุมีผลของตั๋วเก่าตี้ทำอย่างนั้น ก็ฟังเหตุฟังผลของเปิ้นแล้วมาคิดพิจารณา เขาก็มีส่วนถูกของเขา เฮาก็มีส่วนผิด แล้วก็จึงเกิดก๋านปรับปรุงแก้ไข แล้วก็ทำหื้อความตี้บ่เข้าใจ๋กั๋นมันก็จะเข้าใจ๋กั๋นได้ดี เพราะฟังเอาเรื่อง แต่ตี้มันเป๋นเรื่องเป๋นราว ตี้มันยังวุ่นวะวุ่นวายกั๋นอยู่ทุกวันนี้ก็เพราะมันฟังหาเรื่อง ลำเตื้อฟังลุงตู่อู้ก็ฟังหาเรื่องนะ ญาติโยม ลำเตื้อลุงตู่อู้จัดดีอะนะ เก็บเอาน้อยเดียวไปเป๋นเรื่องนะ ก็เลยทำหื้อมันยุ่งมันวุ่นวายนะ ถ้าหากว่าฟังเอาเรื่องนี้ก็จะเป๋นประโยชน์เนาะ ศรัทธาญาติโยมทุกท่าน ก็มาเถิงช่วงนี้ก็สำหรับท่านตี้ฮับฟังกั๋นอยู่ จะโทรศัพท์เข้ามาอู้จ๋าสนทนากั๋นก็โทรมาได้เน่อ ท่านตี้ฟัง ทั้งฟังผ่านตางก๋านถ่ายทอดสดก็ดี หรือฟังผ่านตางก๋านลิงก์สัญญาณไปตี้สถานีวิทยุวัดฝายหินตี้ขึ้น 104.50 เมกะเฮิรตซ์ก็ดี ก็ฟังแล้วมีเรื่องมีอะหยังตี้จะอู้จ๋าสนทนา อยากตี้จะสะท้อน อยากจะอู้จ๋าสนทนา อยากจะสอบถาม ก็โทรมาได้เนาะ ช่วงเวลานี้เปิดสายทุกท่านแล้ว โทรกั๋นเข้ามา 0898523498 0898523498 เน่อ ศรัทธาญาติโยมทุกท่าน บ่ว่าท่านจะฟังอยู่ตี้ไหน ตี้ใดก็โทรมาได้ตังนั้นเนาะ โทรกั๋นเข้ามาได้ โทรเข้ามาเป๋นกู้เป๋นเกมกั๋นในยามเดิ็กจะอี้เนาะ ศรัทธาญาติโยมนะ 4 ทุ่ม 5 ทุ่ม ศรัทธาญาติโยมก็โทร โทรกั๋นมาได้นะ บ่ว่าจะอยู่ตังใดก็โทรมาได้ตังนั้นนะ ตี้ฮับฟังกั๋นอยู่นะ เอาละ เสียงสายแรกในวันนี้ เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ แฟนพันธุ์แท้จากข้างวัดแม่ริมเนาะ ครับ ข้างวัดแม่ริมครับ โอ้ สาธุ โอ้ ดีม่วนขนาดนั้น ทุกวันจันทร์เนี่ย โอ้ ฟังแล้วม่วนเนาะ วันจันทร์เนี่ยม่วนขนาดเลย ครับ อ้าว โอ้ ถ้าใส่กลอนไปตวยนี่ โอ้ ม่วนขนาดเลยครับ เอาใส่กลอนแหมหน้อยเนาะ ได้เลย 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 อ๋อ วันนี้ท่านบ่ได้ไปไหนเนาะ ครับ ไปเตสน์งานศพ ก็ปิ๊กมาก็ฮีบเปิด เตสน์งานศพเนี่ย ในอำเภอไชยปราการเนี่ย เสร็จแล้วก็ฮีบปิ๊กมาก็มาเข้ารายการ สาธุเน่อ อนุโมทนาตวยนะ ตวยติดต๋ามฮับฟังกั๋นเนาะ สาธุ เอาละ เสียงสายแรกในวันนี้ ญาติโยมทุกท่าน เสียงสายจากแฟนพันธุ์แท้ จากตางข้างวัดแม่ริมนะ โทรเข้ามานะ อุจจาสนทนา มาหื้อกำลังใจ๋เนาะ ก็โทรเข้ามาทุกวันจันทร์เลยเนาะ ญาติโยม โยมตางข้างวัดแม่ริมนะ นี่ก็ตวยฟังทุกวันจันทร์ ต้องขออนุโมทนาตวย ฟังแล้วก็โทรเข้ามาหื้อกำลังอกกำลังใจ๋ อนุโมทนาโยมเมิน ชัยวงศ์ เข้ามาติดต๋ามฮับชมฮับฟัง คอมเมนต์เข้ามา สาธุ สาธุครับ อนุโมทนาตวย เอาละ ศรัทธาญาติโยมท่านใดจะโทรเข้ามาแหมเนาะ ยังมีเวลาอยู่เน่อ ยังมีเวลา 0898523498 นะ ท่านใดจะโทรเข้ามา โยมตังสันทรายหลวง สันทรายน้อย ฟังอยู่ก่อ คืนนี้โทรเข้ามาได้เน่อ โทรเข้ามาได้ สันทรายหลวง สันทรายน้อย ตังดอยสะเก็ด นะ ตังเจียงฮาย พะเยา ตังลำปาง นะ ตี้ฮับฟังอยู่ก็โทรเข้ามาได้เน่อ โทรเข้ามาได้ นะ ยังมีเวลาสำหรับก๋านโทรเข้ามา 0898523498 นะ ญาติโยมเฮาก็มาปะกั๋นทุกวันจันทร์ในช่วงเวลายามดึกอย่างอี้เนาะ นะ 4 ทุ่มเถิง 5 ทุ่ม นะ ก็ปะกับสารธรรมยามดึก นะ ในตางสถานีวิทยุออนไลน์วัดสันทราย แล้วก็ตางสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ ตี้ทุกท่านฮับฟังกั๋นอยู่ แล้วก็ นะ ตวยฮับฟังกั๋นแล้วก็โทรกั๋นเข้ามาตวยนะ ในยามค่ำยามคืนยามดึกกั๋นจะอี้ เอาละ เสียงสายตี้สองในค่ำคืนนี้ เจริญพร เจ้า แฟนเจ้า โยมแม่ฟังจากตางใด จากสันกำแปงเจ้า สันกำแปง เจ้า สันใดสัญญาณดีเนาะ เจ้า ชัดเจนดี เจ้า ฝนตกก่อแม่ เจ้า ตางสันกำแปง บ่ตกเจ้า อ๋อ บ่ตก มืดบ่ได้ แม่ สายนะเจ้า สาธุนะแม่เน่อ เจ้า สาธุ สาธุ เจริญพร เอาละ เสียงสายตี้สอง เสียงสายจากญาติโยมตางสันกำแปง นะ โทรเข้ามาติดต๋ามฮับชมฮับฟัง แล้วก็โทรเข้ามาหื้อกำลังใจ๋กั๋นเนาะ ขออนุโมทนาตวย อนุโมทนากับ นะ นายปิยะ ขอดแก้ว นะ เข้ามาติดต๋ามฮับชมฮับฟัง ขออนุโมทนาตวย ต้านใดฮับฟังกั๋นอยู่ โทรกั๋นเข้ามาได้เน่อ ต้านใดจะเป๋นเสียงสายตี้สามในยามดึกของวันนี้ 0898523498 นะ โทรมาได้เน่อ ในยามดึกๆ อย่างนี้ ใผฟังกั๋นพ่อง นะ ฟังกั๋นอยู่ตี้ไหน ฟังอยู่ตางใด สัญญาณเป๋นจาใดพ่อง นะ โทรกั๋นเข้ามาได้ นะ หรือจะโทรเข้ามาสอบถามปัญหา แลกเปลี่ยนความคิดความหันกั๋น ก็โทรมาได้เช่นเดียวกั๋นเนาะ 0898523498 หรือต้านใดตี้ติดต๋ามฮับชมฮับฟังถ่ายทอดสดอยู่ก็ จะคอมเมนต์เข้ามาผ่านตางหน้าจอก็ได้ หรือว่าจะโทรศัพท์เข้ามาก็ได้เหมือนกั๋นนะ 0898523498 เน้อ ศรัทธาญาติโยมทุกท่านก็ติดต๋ามทุกรายก๋านนะ ในสถานีวิทยุออนไลน์ของวัดสันทรายนี่ได้ทุกวัน ก็เริ่มตั้งแต่เจ๊านะ เวลาตี 5 จ๋นเถิง 6 โมง นั้นก็เป๋นช่วงเวลาของธรรมะยามเจ๊านะ เฮาก็ปะกั๋น ซึ่งในช่วงเวลานี้ก็ยังปาทุกท่านไปทัวร์สวรรค์นะ ไปแอ่วสวรรค์กั๋นหลายจั๊นแล้วนะ สามสี่จั๊นแล้วนะ ศรัทธาญาติโยมนะ สี่จั๊นมาแล้ว เอาละ เสียงสายตี้สามในยามดึกของวันนี้ เจริญพร ไหว้สาเจ้า อ้าว เจริญพร เสียงสาย เกตการาม อ๋อ เกตการามเจ้า อ๋อ ฟังตางวัดเกตการามเนาะ เจ้า โอ้ ฟังอยู่เจ้า อ๋อ สาธุ ฟังตาง 104 เนาะ เจ้า 104 เจ้า อ๋อ สาธุตวย สัญญาณก็ชัดเจนเนาะแม่เนาะ ชัดเจนดีเจ้า คืนนี้ชัดเจนนะ บ่ยุ่งเหมือนเมื่อวานนะ เมื่อวานนี่จังยุ่ง เมื่อวานจังยุ่ง เจ้า ตาง ปุ้น เป๋นก๋ำลังใจ๋นะเจ้า อ๋อ ได้เลยโยมแม่ อนุโมทนาเนาะ ตวยติดต๋ามรับฟังได้ทุกวันจันทร์นะแม่เนาะ 4 ทุ่มเถิง 5 ทุ่ม เจ้า สาธุ สาธุเนาะแม่ เจ้า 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 สาธุ เสียงสายตี้สามในยามดึกวันนี้ ศรัทธาญาติโยมมาจากตางแถววัดเกตการามเนาะ ขออนุโมทนาตวย เสียงสายตี้สี่ในค่ำคืนของวันนี้ ยามดึกวันนี้ ญาติโยม เจริญพร เจริญพร อ้าว สายหลุดไปหั้นแล้ว โทรมาใหม่เนาะ โทรมาใหม่ เสียงสายเมื่อตะกี้ โทรมาใหม่ โทรมาใหม่ สายหลุดไป น่ะ โทรเข้ามาได้นะ ยังมีเวลาเนาะ ยังมีเวลา 0898523498 น่ะ เสียงสายเมื่อตะกี้หลุดไป โทรเข้ามาใหม่ได้เนาะ น่ะ บ่ว่าท่านจะฟังอยู่ตี้ไหน ฟังอยู่ตางใด โทรกั๋นเข้ามาได้ น่ะ ก็ติดต๋ามรายก๋านทุกรายก๋านทางสถานีวิทยุออนไลน์ได้เนาะ ตรงเวลาเจ๊าก็ตี 5 จ๋นเถิง 6 โมง ธรรมะยามเจ๊า แล้วก็ช่วงภาคค่ำยามคืน นะ เวลา 1 ทุ่มเถิง 2 ทุ่ม ก็รายก๋านเสียงธรรมจากวัดสันทราย ก็พบปะกั๋นได้ แล้วก็ทุกวันจันทร์นะ ทุกวันจันทร์นั้นก็มีช่วงเวลาพิเศษนะ เวลาพิเศษก็คือช่วงเวลายามดึกอย่างเงี้ยเนาะ ญาติโยม ในช่วงเวลา 4 ทุ่มเถิง 5 ทุ่ม ก็เป๋นสารธรรมยามดึกนะ เป๋นช่วงเวลาพิเศษตี้มาพบมาปะกั๋นสำหรับคนนอนดึก หรือว่าคนนอนบ่หลับนะ ญาติโยมก็มาพบมาปะกั๋น แล้วก็ยังลิงก์สัญญาณไปตี้สถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ตวยนะ ก็โทรศัพท์เข้ามาอู้จ๋าสนทนากั๋นนะ เพราะว่าเฮาอยู่กั๋นคนละทิศคนละตี้คนละตาง เฮาก็ใจ๊โอกาสเวลานี้เข้ามาอู้จ๋าสนทนากั๋น เอาละ เสียงสายนี้ เจริญพร เจ้า โยมฟังตางใด ฟังจากตางใด มาจากหางดงเจ้า ฟังจากหางดง สัญญาณเป๋นใดพ่อง เจ้า สัญญาณชัดเจนดีเนาะ เจ้า สัญญาณชัดเจนดีเนาะ อ๋อ เจ้า คำสอนของท่านอาจารย์ก็น่าสนใจเนาะ อ๋อ แต่ว่านี่นะ โอ้ มันลงในใจเนาะ ม่วนดี ฟังแล้วก็ม่วนเนาะ ฟังแล้วก็ม่วนเนาะ จ้า อ๋อ เข้าใจ แต่ก็ติดต๋ามรับฟังได้นะแม่เนาะ ทุกวันจันทร์นะ 4 ทุ่มเถิง 5 ทุ่ม จ้า จ้า สาธุ อนุโมทนาแม่เนาะ เจ้า สาธุเจ้า แล้วเสียงสายนี้ญาติโยมก็คงจะเป๋นเสียงสายสุดท้ายแล้วเนาะ เสียงสายจากตางหางดงนะ ญาติโยมฟังจากตางหางดง โทรศัพท์เข้ามา ก็ต้องขออนุโมทนาตวยกับทุกเสียงทุกสาย แล้วก็ทุกคอมเมนต์ ทุกไลค์ ทุกแชร์ นะ จากทุกท่านตี้ติดต๋ามรับชมรับฟัง บ่ว่าจะตางก๋านถ่ายทอดสดก็ดี หรือว่าตางสถานีวิทยุวัดฝายหิน 104.50 เมกะเฮิรตซ์ ก็ต้อง นะ ขออนุโมทนากับทุกท่าน ก็มาเถิงช่วงท้ายของรายการแล้วนะ ก็ต้องขอขอบพระคุณพระเถระครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์จุ๊ต๋นจุ๊องค์ตี้เข้ามาติดต๋ามรับชมรับฟัง แล้วก็ขออนุโมทนากับศรัทธาญาติโยมทุกท่านนะ ตี้ติดต๋ามรับชมรับฟัง แล้วก็กดไลก์กดแชร์ แล้วก็คอมเมนต์กั๋นเข้ามาตวย แล้วก็รับฟังผ่านตางสถานีวิทยุนะ โทรศัพท์กั๋นเข้ามาอู้จ๋าสนทนาหื้อกำลังใจ๋กั๋นตวย ขออำนาจคุณพระศรีรัตนตรัย แล้วก็สิ่งศักดิ์สิทธิ์ตังหลาย คุณบุญกุศล ตี้ศรัทธาญาติโยมทุกท่านได้บำเพ็ญประกอบกระทำบำเพ็ญหื้อเป๋นไป จนได้กลับก๋ายเป๋นพลวปัจจัย เป๋นอุปนิสัยหนุนส่งมาเถิงวิถีชีวิตของทุกท่านหื้อได้ประสบพบกับความสุขความเจริญ โชคดีมีชัยอยู่เย็นเป๋นสุข เหมือนกั๋นจุ๊ท่านจุ๊คน และขอทุกท่านจงได้เจริญในธรรมแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้ายิ่งๆ ขึ้นไป ก็ขอเจริญ